ธเจดีย์สีซ้อมเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุ้มคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสั่งสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขให้ทุกถิ่นที่ เปิดฟังธรรมะพระจัดรายการหลายคลื่นความถี่ ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์สีสองเมือง พระธาตุเจดีย์สีสองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุ้มคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสั่งสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขให้ทุกถิ่นที่ เปิดฟังธรรมะพระจัดรายการหลายคลื่นความถี่ ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์ สีสองเมือง และร่วมงานบุญ งานยกยอดฉัตรฉลองสมโภชเจดีย์สีสองเมือง เจดีย์ดอยตุงจำลอง เจดีย์ดอยสุเทพจำลอง และถวายตานศาลาพระเจ้าสีสองเมือง ตลอดจ๋นสิ่งก่อสร้างทุกอย่าง ณ ม่อนพระเจ้าสีสองเมืองดอยนางแก้ว เขตรอยต่อจังหวัดเจียงใหม่เจียงฮาย ระหว่างวันตี้ 18 ถึงวันตี้ 20 มีนาคม 2565 เจ้าภาพการก่อสร้างโดยคุณแม่จันทร์ฟอง กิ่วแก้ว พร้อมลูกหลาน บริษัทเพชรอินทรีย์ทรานสปอร์ต จำกัด บริษัทเขมรัฐทรานสปอร์ต จำกัด และคณะศิษยานุศิษย์พระเดชพระคุณพระพรหมมงคล หลวงปู่ทอง สิริมังคโล อดีตเจ้าอาวาสวัดพระธาตุสี่จอมตองวรวิหาร พร้อมทั้งพี่น้องประชาชนทั่วทุกสารทิศตี้ได้ร่วมจิตอันเป๋นกุศล พร้อมใจ๋กั๋นทุกคน สร้างสิ่งก่อสร้างต่างๆ ไว้เป๋นศาสนสมบัติของชาวพุทธทั้งประเทศ ณ ม่อนพระเจ้าสี่สองเมืองดอยนางแก้ว สมแล้วดั่งเจตนาของเถราจ๋ารย์ในอดีต สืบสานแนวคิดครูบาอาจ๋ารย์พระเดชพระคุณ พระสุนทรปริยัติวิกรม ทรัพย์นรินโท อดีตเจ้าคณะอำเภอเวียงป่าเป้า และพระเดชพระคุณ พระเทพวิสุทธิคุณ กุศลคันธวโร อดีตเจ้าคณะจังหวัดเจียงใหม่ กำหนดก๋านดังต่อไปนี้ วันอาทิตย์ตี้ 13 มีนาคม 2565 ขึ้น 11 ค่ำเดือน 6 เหนือ ตานตุงสองอำเภอ ปักตุง ปักจ้อ ตั้งเจตนางานบุญตลอดทั้งวัน วันศุกร์ตี้ 18 มีนาคม 2565 แรม 1 ค่ำเดือน 6 เหนือ พุทธาภิเษกเหรียญพระเจ้าสี่สองเมือง และเหรียญแม่นางแก้ว เริ่มเวลา 6 โมงแลง ตลอดทั้งคืน พร้อมเบิกเนตรพระเจ้าสี่สองเมือง กวนข้าวทิพย์สองตำรา สองหม้อ สองจังหวัด วันเสาร์ตี้ 19 มีนาคม 2565 แรม 2 ค่ำเดือน 6 เหนือ เป๋นวันประกอบพิธียกยอดฉัตร ประดิษฐานเหนือยอดเจดีย์สี่สองเมือง เจดีย์ดอยตุงจำลอง เจดีย์ดอยสุเทพจำลอง เวลา 8 โมงถึงบ่าย 2 เปิดโอกาสหื้อประชาชนบูชาผ้าแพร บูชาเหรียญพระเจ้าสี่สองเมือง เหรียญเจ้าแม่นางแก้ว เวลาบ่าย 2 โมง 39 นาที ประกอบพิธียกยอดฉัตรเจดีย์สี่สองเมือง เจดีย์ดอยตุงจำลอง เจดีย์ดอยสุเทพจำลอง พร้อมเจ้าภาพกล่าวถวายเจดีย์สี่สองเมือง และสิ่งก่อสร้างไว้ในพระพุทธศาสนา เวลา 6 โมง 39 นาที พระสงฆ์เจริญพระพุทธมนต์ อบรมสมโภชเจดีย์ และเสนาสนะ จ๋นถึงเวลา 4 ทุ่ม ประกอบพิธีสวดเบิก วันอาทิตย์ตี้ 20 มีนาคม 2565 แรม 3 ค่ำเดือน 6 เหนือ งานแห่กัวตานหัววัด จ๋ำนวน 250 วัด ในเขตอำเภอดอยสะเก็ด อำเภอเวียงป่าเป้า และใกล้เคียง พร้อมขบวนแห่พระห่มพระธาตุเจดีย์สี่สองเมือง ของสองจังหวัด เพื่อห่มเจดีย์สี่สองเมือง ในงานมีก๋านแสดงซอเล่าขานต๋ำนานดอยนางแก้ว ประวัติก๋านสร้างม่อนพระเจ้าสี่สองเมือง และยกยอครูบาอาจ๋ารย์ในอดีตตี้ร่วมคิดร่วมสร้างจวบจ๋นถึงปัจจุบัน จากศิลปินล้านนามากมาย กิจกรรมก๋านแสดงทางด้านวัฒนธรรมล้านนา สมโภชตลอดทั้งวัน ในโอกาสนี้นั้น จึงขอเจิญจวนป้อแม่ปี้น้อง ศรัทธาประชาชน พุทธศาสนิกชนทุกท่าน ไปร่วมพิธีดังกล่าว เพื่อเป๋นก๋านบันทึกไว้เป๋นครั้งประวัติศาสตร์ เป๋นต๋ำนานสืบสาน เจตนาครูบาอาจ๋ารย์สืบไป ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการมรดกธรรมกำเมือง ดำเนินรายการโดยพระครูวิสิทธิ์ ศรีลาภรณ์ ตอนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกหอน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวงหื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้องต้อนฮับวันใหม่นี้น้อง บ่หื้อด่างดำ โศกเศร้ามัวหมอง แสงแห่งธรรมะ นั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้า จะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื๊นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศีลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหน่อใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนป๋าอยู่ในนาตี้น่านน้ำ เหมือนไม้สะหลีอันมีไม้กำ เหมือนเสืออยู่ถ้ำดงดอย ขุนเขาสุขของมนุษย์ ยิ่งใจ๋หมู่เฮาสุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มใจ๋บาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ ข ยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ด้วยความเคารพ เจริญสุขเจริญปอนกับบรรดาป้อออกแม่ออกศรัทธานาบุญ พุทธศาสนิกชนทุกทุกท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากห้องส่ง วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ได้ร่วมกั๋นเผยแผ่น้ำธรรมกำสอน สู่ญาติโยมศรัทธานาบุญ ในยามเจ๊า รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน น้อมนำธรรมะแบบปื๊นบ้านล้านนา มาปบปะกับญาติโยมตังหลายเป๋นประจ๋ำ กู้เจ๊ากู้แลง ตางเจียงใหม่ ละปูน ลำปาง ฟังกั๋นเมื่อเจ๊า ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ปี้น้องตางเจียงฮาย ตางพะเยา ฟังกั๋นเมื่อยามค่ำเมื่อคืน จากสถานีวิทยุวัดพระแก้ว และบ่เต้าแต่นั้น ต้องกราบขอบพระคุณและอนุโมทนาบุญเน่อ กับครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์สามเณรเจ้า ป้อออกแม่ออกศรัทธา ตี้ฟังจากตางโทรศัพท์มือถือ ตี้ได้ไลฟ์สดไป ได้แชร์กั๋นไป หื้อเปื้อนๆ หื้อญาติปี้น้องได้ฟังธรรมกั๋นในยามเจ๊า ตางเฟซบุ๊ก เฟซไลฟ์ ตางอินเทอร์เน็ต เว็บไซต์ต่างๆ ก็ขออนุโมทนาบุญ กราบขอบพระคุณและขอบคุณกับทุกรูปทุกต๋น ทุกท่านทุกคนผ่านตางรายก๋านนี้ตวยเน่อ ทุกตี้ทุกแห่งก็คงจะได้รับน้ำฟ้าน้ำฝนเหมือนกั๋น วันนี้ยังทำก๋านทำงานกั๋นต๋ามปกติละเน่อ ลุกกั๋นได้ละ จะไปเมาเย็นล้ำไป ลุกมาอาบน้ำอาบท่า ทำกิจวัตรส่วนตั๋ว เตรียมเนื้อเตรียมตั๋วไปทำก๋านทำงานกั๋นต๋ามปกติ ก็ขอหื้อวันนี้เป๋นวันแห่งความสุขก๋ายสุขใจ๋ของป้อออกแม่ออกศรัทธาทุกท่านเน่อ แล้วก็เข้ามาสู่เถิงเรื่องของจ๋ำป๋าสี่ต้น ตี้ได้นำมาเตสน์เตสนาหื้อผ่านไป 13 14 15 ต๋อนแล้วก่า วันนี้ก็ฟังกั๋นในต๋อนต่อไป ในต๋อนตี้แล้ว ตะวาก็มาเถิงยังต๋อนตี้องค์อมรินทร์พระอินทร์เจ้าฟ้า ได้แถลงเปตลงมา เปื้อตี้จะมาจ้วยหื้อกับสี่กุมาร ได้ปบได้ปะกับแม่ ได้ปบได้ปะกับป้อ ซึ่งเป๋นบุญเป๋นกุศลตี้ปทุมมาแม่เจ้า ได้กราบอ้อนวอน ใค่ฮู้ใค่หันหน้าลูกเนาะ เพราะตั้งแต่นางประสูติก๋าน หรือว่าเกิดออกมา ลูกสดออกมาได้ยินเสียงไห้อยู่ แต่เหตุไฉนได้เล่ากลับกลายไปเป๋นหมา นางก็ยังแคลงใจ๋สงสัยอยู่ อ้อนวอนอินทร์พรหมยมราชสิ่งศักดิ์สิทธิ์ตังหลาย ขอได้ส่องฮู้เล็งหันได้จ้วยพ่องเต๊อะ ด้วยกุศลคุณงามความดี ญาติโยมตังหลายเนี่ย คุณงามความดีตี้เฮาทำมันสะสมไว้ลอ เวลาเฮาตกตุ๊กข์ได้ยาก ก็จะมีสิ่งศักดิ์สิทธิ์มาจ้วย เปิ้นว่าเฮาทำความดีคนบ่หัน ผีสางนางไม้เตปาอาฮักเปิ้นฮู้เปิ้นหัน เปิ้นจะจดจ๋านจารึกบันทึกไว้ เมื่อเถิงคราวจ๋ำเป๋นจริงๆ เปิ้นก็จะมาจ้วย อย่างเอี้ย องค์อมรินทร์พระอินทร์เจ้าฟ้าก็แถลงเปรตลงมา แล้วก็ไปเป๋น แถลงเปรตลงมาแล้วก็ไปจ้วย เข้าไปหายังป้อฤๅษี ก็ได้ ป้อฤๅษีก็ฮู้ด้วยญาณต่างๆ ของเปิ้น ว่า เออ อันนี้บ่ใจ้คนธรรมดาสามัญ เพราะเฮาอยู่ในป่าไม้ไพรสนไก๋ลึก บ่ฮ้ายบ่ดี บ่มีใผเข้ามาเถิงได้ อันนี้จะต้องเป๋นผู้มีบุญมา เปิ้นก็อู้อธิบายต่างๆ นานา จากนั้นก็ หลังจากตี้ป้อฤๅษีได้จุ๊บหื้อกับสี่กุมารขึ้นมาแล้ว ป้อฤๅษีก็ได้มอบสิ่งศักดิ์สิทธิ์ต่างๆ หื้อ สอน 10 ประกูลมนต์ยำต่างๆ หื้อ ตึงหมู่ตึงมวลได้ใจ๊ ตึงอ้ายตึงน้องตึงสี่คน แล้วก็มอบของวิเศษต่างๆ เปิ้นโดยเฉพาะคนอ้ายเก๊าก็มอบของตี้ศักดิ์สิทธิ์หื้ออันนึ่ง คนตี้สองก็หื้อแหมอันนึ่ง ตลอดจ๋นคนสุดท้าย น้องหล้านี้ เปิ้นเอานิ้วจี๊หื้อละลง จี๊เป๋นก็ได้ จี๊ต๋ายก็ได้ มอบหื้อต่างๆ แต่ว่าได้เตสน์เตสนามาเถิงตัดตี้นี้ แล้วก็วันนี้ก็มาฟังกั๋นต่อ ว่าเรื่องราวจักเป๋นจาใด อู้เถิงแต่ว่าในส่วนของตี้ของวิเศษต่างๆ ตี้ป้อฤๅษีเปิ้นเอาหื้อ บ่ว่าจะเป๋นดาบสะหลีกัญไชย ธนู ไม้ค้อน สามอย่างนี้เปิ้นเอาโป๋งปั๋นแบ่งหื้อหมดลอ แบ่งหื้อคนละอย่างละอย่างละอย่าง แล้วก็บอกไว้ตวยว่าสามอย่างเนี้ยป้อเอาหื้อก็คือธนู ธนูนี้ผาบแป๊ภัยมารต่างๆ แม่นว่าเอายิงดอยยิงผาแตกม้างหมด ยิงลี้ปนอริราชศัตรูก็จะมูบมูบวำวาย ตลอดจ๋นถ้ายิงขึ้นบนอากาศกา ลบผากั๋นนี้ก็จะเป๋นฟืนเป๋นไฟ สามารถตี้จะจ้วยเฮาได้ แล้วก็กระบอง เปิ้นก็เอามอบหื้อ วันนี้ก็ฟังกั๋นว่า หลังจากตี้ป้อฤๅษีได้มอบหมาย ได้มอบของวิเศษต่างๆ เอาหื้อแต่ละคนละคน ยกเว้นลูกหล้าคนหล้า กุมารคนหล้านั้นได้นิ้วไปละ ก็เป๋นของวิเศษติดต๋ามตนตั๋วได้ จะใจ๊จาใด แล้วเรื่องราวจักเป๋นจาใด ก็เจิญญาติโยมตังหลายได้ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องจ๋ำปาสี่ต้นในต๋อนต่อไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าทาดาฟังยังรัสธรรมเตสนา จ๋ำปาสี่ต้น ลำดับมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าญิงจายตังหลาย จุ่งตั้งใจ๋หมายถ่อมถ้าดาฟังต่อไป ไปหน้านี้แลนา กันว่าสี่กุมารปี้น้องได้ขึ้นสู่ห้องนาวา ขุนอินตาต๋นวิเศษ อันมาเนรมิตเปศเปิงเปล่า เป๋นป้อผ้าขาวผู้เฒ่า ก็นำข้าวและอาหาร ตังของหวานหลายสิ่ง ละสะยิ่งหลายอัน มายกยื่นปั๋นปี้น้องในแห่งห้องนาวา กั๋นสี่โสภา เสวยแล้วใจ๋ผ่องแผ้วยินดี มีก๋ายะอินทรีย์แผกเบางามกว่าเก่าเหลือหลาย รูปคิงผายขึ้นใหญ่ดั่งอายุได้ 20 ปี๋ เถิงยามดีมาฮอด เต๊าเจ้ายอดอินตาก็นำนาวาลอยล่องไปต๋ามต๊องวังธาร เปื้อข้าจักไปสู่เขตสถานดาวประเทศ ไปสู่สถานดาวประเทศปัญจลนครก็มีหั้นแลนา ป้ออินตาเจ้าฟ้ากลับเปศนาเปิงเปล่า เป๋นผ้าขาวปู่เฒ่าปาสีเจ้าบุญนา ลงนาวาเล่มกว้าง ล่องต้าตางวังธาร จากหิมพานต์ป่าไม้ อ่านนับได้หลายวัน ส่วนเจ้าจอมขวัญยอดสร้อย คือว่าเจ้านาฏน้อยนันทกุมาร หน่อสถานโพธิญาณต๋นองค์อาจ ก็มากึ๊ดขวาดในใจ๋ ว่าทิพย์มนต์ได้กุณใหญ่ อันเจ้าตี้ไว้ละสี บอกสอนดีแจ้งถี่ ว่ากั๋นนึกจี้ตวยไป ตัดสัตว์ได้ก็แล้ว ย่อมคลาดแคล้วมรณา คือปูป๋าอยู่น้ำ จักเข้พร่ำมังกร เงือกงูหงอนน้อยใหญ่ สัตว์ป่าไม้ดงรี กั๋นเสือ คือเสือหมีผีป่า ตังสัตว์กล้าพงไพร ข้าเสิกหลายเหลือแล ย่อมเต้าแผ่มรณา กั๋นสวาดคาถาบทใหม่ จี้เข้าใส่หนสอง สัตว์ต๋ายก๋องตั้วหน้า แม่นเนิ่นจ๊าเมินมาหลายวาสา ก็แล้วบ่คลาดแคล้วหายโหน ได้จีวิตต๋นดั่งเก่า ต๋ายแล้วเล่าขึ้นมา ต๋าปสาทต๋นวิเศษ บอกแจ้งเหตุหลายตี้ ย่อมจักมี แต๊ใส่ว่าดา แต๊ใส่หรือว่าไว้บ่ได้ กูควรอุบายลองผ่อ หื้อหันต่อสายต๋า กั๋นพิจารณาเมียนแล้ว เจ้าหน่อแก้วนันทกุมาร ก็มาสวาดมนต์คานสาตรเปต จี้นิ้ววิเศษลงไป ในวังสายแม่กว้าง สัตว์อยู่สร้างสากล คือมังกรนาคน้ำ จักเข้พร่ำปูป๋าสัตว์หมู่นานา น้อยใหญ่ต๋ายเสี้ยงไขว้ เนืองนองลอยตวยฟองหลายแหล่ นับบ่แป๊สังขยา ส่วนขุนอินตาบุญใหญ่ กับปี้ไท้สามจาย หันสัตว์ต๋ายหลายแล จึงกล่าวแก่หน่อโพธิญาณว่า ดูรานันทกุมารเหย น้องจันทร์สังกึ๊ดสั้นอธรรม มากระตำบาปกล้า หื้อสัตว์ตั้วหน้าบำวาย วิบากหลายบ่น้อย เตี้ยงจ่องหอยต่อโจร ความทะรนเอาไม้ เตี้ยงมาไขว้เร้ารา หน่อปุทธายอดซอย จึงตอบถ้อยต๋ามรายว่า เฮากึ๊ดหมายใจ๋จอด ใคร่ลองยอดมนต์ดี อันละสี ป้อเป๋นเจ้าหากบอกเล่าสอนปัน บัดนี้หันแจ้งที บ่มีตี้สังกา กั๋นหน่อปุทธากล่าวแล้วก็สวาดมนต์แก้วบัดเดี่ยว จี๊บมือเร็วบ่จ๊า สัตว์ตั้วหน้าเหลือหลาย ก้าอันต๋ายอันเมิน ก็กลับฟื้นตันต๋า แล่นไปมาละเล่นวิดโลดเต้นจมบาน สามกุมารปี้เก๊ากับเต๊าเจ้าขุนสวรรค์ ได้เล็งหันจุผู้ต่างจื้นสู้ยินดี ก็มีหั้นแลนา กาติปาหัจจะเยนะ สานวา ยักขานกรัง ปัตวา อันว่าขุนอินตาบุญกว้าง เนรมิตสังนาวา นำสีบุญนาปี้น้อง ลอยล่องต้องวังทาน บ่ปอนานแต๊ใส ก็เปาะก็ไปฮอดไกลราชธานี แห่งยักษ์ดงรียศใหญ่ ตี้จิ่มไกลกงกา เมืองนั้นนาใหญ่กว้าง 12 โยชน์ อ้างเป๋นหมายโยธาหลาย กลืนเก๊าวังแวดเฝ้าแน่กั๋น เจ้าหอจันทร์ยศใหญ่ อันเป๋นต๊าวไท้ผาบปุรี มีฤทธีองอาจ จื้อสีหราชยักขา มีราชธิดายอดซอยงามจื้ออื่นจอย จื้อกันทมาลา ทะลงโสภาภิราช ดังมนุษย์จาติดีหลี เจ้าปุรีต๋นป้อฮักนางหน่อสายใจ๋ หื้อนางในหนุ่มเฒ่าวังแวดเฝ้าเป๋นปริวาร แล้วหื้อโยธาหารมวลหมู่อันมีอยู่หลายปัน จัดแบ่งก๋านเฝ้าด่าน ตัดต้าผ่านดงตางมา มีอาชญาสั่งไว้ว่า กั๋นคนโลกใต้ญิงจาย สัตว์หลวงหลายในป่า หรือยักษ์กล้าศัตรู เข้ามาจูสู่เขตแดนประเทศเวียงใจ๋ จุ่งรีบไวรีบหาวมา บอกกล่าวไขสาร ก๋านเป๋นสัตว์ดงดานน้อยใหญ่ หรือคนโลกใต้ญิงจาย หื้อนำมาถวายกู่เต้า โดยรีบหาวเร็วปาน จักเอามันนั้นเล่ากิ๋นกับข้าวยามแลง ยักษ์ใจ๋แข็งสิงหราช เจ้าผาสาทพังกา ซ้ำมีอาชญาบอกไว้ว่า แม่นคนน้อยใหญ่คนใด หรือศัตรูไก๋ต่างหน้า หรือคนโลกลาญิงจาย ได้ผันผายล่องกว่ามาฮอดหน้าหอคำ โต้ษหน้านำหลายแล จักเถิงแก่ตั๋วมัน กูจักฟันลาบซา หื้อความหน้ามรณา สิงหราชายักขราช เจ้าผาสาทหอใจ๋ ได้จาไขบอกไว้ หื้อฮู้ไขว้เมินมา ส่วนคุณอินตาต๋นวิเศษ กั๋นมารอดเขตยักขา ก็บังนาวาเฮือไว้ บ่หื้อยักษ์ได้เล็งหัน ก้อยผายพันลอยล่องมาต๋ามต๊องกงกา ต๋าวันดาค่ำลาลงลับป่าดงตัน จิ่งผายพันมาใก้หัน ผาสาทใหญ่หอคำแห่งอธรรม ยักษ์ใหญ่ตี้จิ่มใก้ผางกา จิ่งจอดนาวาตั้งไว้ก๋างน้ำใหญ่สากร เปื้อเซานอนยังจอด ผ่อเมืองยอดยักขา ก็มีว่านั้นแลนา ปุณณติวะเส กั๋นวันลุนแจ้งรุ่ง อาทิตย์ปุ้งเรืองไร้ หันแจ้งใสตั๋วเขต เต๊าต๋นวิเศษอินตา ก็เปิกคาถาเสียแล้ว หื้อหันเฮือแก้วใสสีลักษณะดี ใหญ่กว้างจอดก๋างต้าตั้งกงกา ตัดกองต๋าซื่อหน้าแห่งหอเจ้าฟ้าขุนมารโยธาหารมวลหมู่ อันมีอยู่หลายลำ ยังอยู่ต๋ามฮิมฝั่งเขา รีบฟั่งจากกั๋น ย้อนได้หันเฮือใหญ่มาจอดใก้เวียงใจ๋ เขาเร็วไวฟั่งฟ้าวไปไหว้เต๊าปาลา ขาบทูลสาเล่าสู่หื้อได้ฮู้ต๋ามมี เจ้าปุรียักขราช โขดห้าวหาญปานไฟ รีบเสด็จไปแลส่อง ตัดหน้าป่องเบ่งจร ผ่อสากรตี้ไก๋ หันเฮือใหญ่งามดี จอดตุงมีพร้อมไขว้ ตังฉัตรใหญ่ตุงใจ๋ มีวรรณะไวเลิศล้ำ จอดก๋างน้ำวังทาน ดูมันหาญแต๊ใส บ่กึ๊ดไขว้ตังต๋าย โยธาหลายหนุ่มเฒ่า อันอยู่เฝ้าสีมา หื้อฮักษาเฝ้าด่าน บ่หื้อผ่านคืนวัน สั่งบ่หันบ่ฮู้ หรือเขาจุผู้ราษา ป่อยเฮือมาลอยล่อง ผดลอดห้องเวียงใจ๋ เป๋นเฮือใผต่างด้าว หรือเป๋นเฮืออาเต๊าศัตรู สูจุ่งไปดูแลผ่อ หื้อหันต่อสายต๋า ว่านาวานั้นใส มีสังไว้ภายใน มีโยธาใจ๋อาจกล้า หรือเครื่องก๊าของขาย มีญิงจายน้อยใหญ่ นับหื้อไขว้ฮอมกั๋น แล้วผายผันรีบฮาวมาบอกกล่าวเร็วไว เจ้าหอใจ๋สิงหราช ก็หื้ออำมาตย์ต่างต๋า รีบไกลกล้าไวว่องไปสู่ห้องนาวา ก็มีหั้นแลนา ตี้นั้นเสนาแควนใจ๊ อันเต๊าแต่งไว้ต่างต๋น ก็สวดมนต์วิเศษ เนรมิตเปตตันตา เป๋นสกุณานกจอก แล้วบินออกไปปัน รีบผายผันไวว่อง บินเข้าห้องนาวา และไปมาครบไขว้ จ๋ำจื้อได้ต๋ามมี แล้วบินหนีปิ๊กปอกมาไขบอกทูลสารว่า ข้าแด่พระผู้บานยอดซอย ข้าม่อนน้อยไปมา และสองต๋าผ่อไขว้ในเฮือใหญ่เจียงคาน มีปานลังก๋านแต้นแก้วงามเลิศแล้วนานำ ตังเงินคำแผ่นผ้า ตังเครื่องงาอลังก๋าน มุกดาหารก้ายิ่งสรรพสิ่งหลายอัน เจ้าของมันอยู่เฝ้าห้าคนเล่าดีหลี ลักษณะดีหลายแหล่ คนนึ่งแก่ชรา ผ่องามต๋า ใจ๊จาทะลงผ้าผืนขาวสมเปิงเปล่า สะอาดพรรณพิราชดูงาม ส่วนสี่จายรามนั้นเล่า ผงหนุ่มเนาเด็กขา มีก๋ายาผะเสริฐงามล้ำเลิศเหลือหลาย จุมคนจายโลกไต ใผบ่อาจได้เตียมตาน ข้าได้หันดังนี้ จึงกล่าวจี้ต๋ามมีแลนา เมื่อนั้นพญายักษ์หาดฮาว ฟังเสนากล่าวจาไข ยินมีใจ๋จ้องฮอย จึงกล่าวถ้อยไขจ๋า ว่ากูเกิดมาเมินมาก กึ๊ดใค่อยากหลายหน ยังจินคนโลกไต บัดนี้โจคใหญ่มาจู จุมหมู่สูมวลหมู่รีบไปสู่นาวา ยับนำมาอย่าจ๊า ยังจายตังห้าเหลียวปาน นำมาปั๋นกูเต้าต๋นผาบดาวแดนดิน กูจักกิ๋นเลี้ยงไส้หื้อสมใจ๋ใฝ่อ้าง สี่คนยังหนุ่มเนาจักกิ๋นเมื่อเจ๊ายามงาย ส่วนว่าจายเฒ่าแก่ก้อยเวนแววางลา ยามแลงมาเติงคาบ ก้อยเคี้ยวกาบกิ๋นมัน เข้าห่อจานสิงหราช ผู้ห้าวหาญปาลา ก็หื้อเสนามวลหมู่ออกไปสู่เฮือหลวง ก็มีหั้นแลนา สะโก เตวะนามินโต ส่วนขุนอินตาเจ้าฟ้ากลับเปตนาเปิงเปล่า เป๋นผ้าขาวผู้เฒ่า นั่งอยู่เฝ้าปายใน หันยักษ์ต๋าใสสอกกอก เป๋นนกจอกบินมา ก็สัญญาฮู้รอด จึงบอกสี่ยอดกุมาร ว่ายักษ์ใจ๋หาญบาปใบ้ กลับเปตได้ตันต๋า เป๋นสกุณานกน้อย มาผ่อคอยเรือนเฮา อย่าหูเบาประมาท จุ่งกึ๊ดขวาดอันตราย จุมยักษ์พรายกระหยาบ เตี้ยงมาผาบเร้ารา จุ่งดังดาเมียดไว้ ยังเครื่องใจ๊กับต๋น ตังเวทมนตร์องอาจ จุ่งกึ๊ดขวาดต๋ามราย สี่องค์จายหนุ่มเนา ฟังเต้าเจ้าอินตา บอกสัญญาหื้อฮู้ ต่างใจ๋สู่ในใจ๋ บ่มีใผสะต้าน กึ๊ดผ่านญาณอันตราย ต่างคนหมายปงขาด ว่ากั๋นยักษ์ห้าวหาญปาลา ยกโยธากระหยาบมารบผาบผจญ ขอหื้อต๋นปี้เก๊า ได้รีบเข้าเดียวดาย ฮบยักษ์พรายมวลหมู่ หื้อจุมน้องอยู่ปายหลัง กั๋นปี้ยังบ่แป๊ หื้อน้องจักจ้วยแก้เหลียวปาน รวมเข้าฟันรบผาบกับยักษ์หยาบใจ๋หาญ สี่กุมารหนอน้อย ได้กล่าวถ้อยสัญญาแล้ว รอราอยู่ท่า หื้อยักษ์กล้ามาจู้ ก็มีหั้นแลนา ตี้นั้นเสนาผู้เฒ่าแห่งยักษ์เฒ่าปาลา จึงทูลสาขับไหว้ว่า ข้าแด่พระบาทไท้เดียวดาย ขอผันผายไปผาบ เอายังลาภกิ๋นหวาน คือปู่และหลานต่างนา มาถวายเจ้าฟ้าบัดเดี่ยว จักเป๋นราจักไปเร็วรีบฮาว มาตันเต๊ากิ๋นง่าย หื้อสมหมายใฝ่ฮ้อย บ่กลาดกล้อยไกลกลา ยักขราชาฟังแล้ว ใจ๋ผ่องแผ้วเจยบาน จึงมีราชโองการปงขาด อนุญาตต๋ามกำ คุณธรรมยศใหญ่ มีใจ๋ใฝ่จมบาน ปาเสนาหารสองผู้ ไปเป๋นกู้เตียมต๋น เนรมิตเป๋นคนโลกลา ลงสู่ตากงกา ลงนาวาเฮือน้อย ใส่เครื่องสอยปัณณาการ ตังโภชนะอาหาร หลายสิ่งละสะยิ่งหลายอัน ก้าตั๋วมันคุณใหญ่ หากเนรมิตไว้บังอำ คนได้ต๋ามถูกต้อง หรือเอาแต่งยองกายา ของนานานั้นไส้ จักเป๋นเจื้อกใหญ่เหลวปัน มัดเกี้ยวพันหัดขาด บ่อาจขาดเปปัง ขุนต๋าปังวังหม้อ ก็ก้อยถ่อพายไป ลาดน้ำใสไปฮอดตี้เฮือแก้วจอดรอลา ขุนอินตาบุญใหญ่ฮู้แจ้งไขว่จุประก๋าน จึงบอกกุมารจุผู้หื้อได้ฮู้ความใน กั๋นยักษ์ต๋าใสไปลอดตี้เฮือจอดก๋างฟอง มันแสร้งลองถามข่าวเปื้อโน้มน้าวเอาใจ๋ ว่าดูราจายแดนไก๋มวลหมู่ สูเจ้าอยู่แดนใด จักไปไหนไปนา จึงมาลอดท่าเมืองเฮา ต๋ามปิ้นเต่าแต่ก่อน เจ้นปู่หม่อนสอนไข กั๋นคนใดมาลอด เขายังจอดเซาแลง หื้อฮักแป๋งเข้าใก้ ยื่นต่อไว้ไมตรี กองธรรมมีดังกล่าวหลายเจ้นเต้าเมินมา บัดนี้นา ต้านเต้าต๋นผาบดาวหอคำ หื้อเฮานำดอกไม้ตังเครื่องใจ๊อลังก๋าน ตังโภชนะอาหารหลายสิ่งละสะยิ่งหลายอัน มายื่นปั๋นแขกแก้วดังล่วงแล้วเกยมา จุ่งคุณนาฮับไว้พร้อมเสียงไขว่จุประก๋าน ต๋ามโบราณแบบเบา ฮอยฮีตเก่ากองเมือง ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จ๋ำปาสีต้นต๋อนตี้ 16 ก็บังคมสมเร็จเสด็จ ก็จบกั๋นไปแหมต๋อนนึ่ง จ๋ำปาสีต้น ตี้ได้น้อมนำมาเตสน์เตสนาหื้อญาติโยมได้ฮับฟังกั๋น ผ่านไป 16 ต๋อน ในต๋อนนี้หลังจากตี้สี่กุมารได้ลงเฮือไปตวยพระอินทร์ ตี้ได้แถลงเปตเป๋นต๋าป้าขาว ป้อผ้าขาว แล้วก็มาบอกเล่า หื้อกับป้อฤๅษี อู้เอ่ยกั๋นดี ขออนุญาตนำเอาสี่กุมารลงเฮือ เปื้อจะนำไปบ้านจอง บ้านเก่าจองเดิม ป้อฤๅษีฮู้หันเหตุก๋ารณ์หมด ก็อนุญาตป๋งปั๋นแล้ว มอบสิ่งของอันเป๋นของวิเศษ บ่ว่าจะเป๋นดาบสาลีกัญไชย เป๋นค้อน เป๋นหยังต่างๆ หื้อตึงสี่กุมารคนละอย่างละอย่างละอย่าง เมื่อพร้อมแล้ว องค์อมรินทร์พระอินทร์เจ้าฟ้า ในร่างของป้อผ้าขาว ก็นำปาเอาสี่กุมารลงเฮือ ลอยล่องไปเปื้อตี้จะไปสู่เมืองปัญจลนคร ขณะนี้เฮือได้ลัดเลาะไปต๋ามกระแสแม่น้ำ ผ่านมายังเมืองพญายักษ์ ในเมืองยักษ์ ซึ่งในเมืองนี้ก็มีพญาสีหราชเป๋นพญาปกครอง แล้วก็มีลูกสาวน่าฮักน่าใคร่คนนึ่ง จื้อว่าคันธมาลา พญายักษ์ฮักห่วง สั่งเสนาอำมาตย์เฝ้าบ่หื้อพรากหูพรากต๋า และในต๋อนนี้ เฮือขององค์อมรินทร์พระอินทร์เจ้าฟ้าตี้นำปาสี่กุมาร พอมาเถิงเมืองยักษ์ก็ปิดบังต๋าเหล่าเสนาอำมาตย์เสนายักษ์ บ่หื้อฮู้บ่หื้อหัน แล้วก็นำเฮือเข้ามาจอดเทียบต้า ใก้ปัณณศาลาห้องตี้นางคันธมาลา พอแจ้งขวายมาดีปุ๊บก็ถอดมนต์ถอนมนต์ไว้ หื้อได้หันเฮือ เหล่าอำมาตย์ตังหลายหันตกใจ๋ โห เฮือนี่มันมาได้จาใด ตะคืนยังบ่หัน เฮาก็เฝ้า เฮายังบ่ฮู้ บ่าเดี่ยวนี้มันลุกตี้ไหนมาจอดตี้นี่ ก็นำเรื่องนี้ไปกราบทูลหื้อพญายักษ์สีหราช พญายักษ์สีหราชก็ โอ้ ถ้าจะอี้บ่ได้เน่อ มันจะเป๋นศัตรูหมู่อะหยังบ่ฮู้ สูลองไปผ่อลอ สูลองไปกอยลอ ว่ามันเป๋นจาหยัง เป๋นจาใด ใผตี้ไหนมา มีเสนานักกา เสนาน้อยกา สิงหราชยักขะก็สั่งหื้อเสนายักษ์ไปดู เสนายักษ์เมื่อได้ฮับกำสั่งก็สวาดคาถา สวาดมนต์ใจ๋ เนรมิตเพศของตั๋วเก่าเป๋นนกจอก เป๋นสกุณานกจอก ออกบินไป แล้วก็เข้าไปสู่เฮือของโพธิสัตว์เจ้าตี้องค์อมรินทร์พระอินทร์เจ้าฟ้าแถลงมา ไปตรวจตราดูในเฮือว่ามีหยังพ่อง ใผมาพ่อง มีคนกี่คน เสนาอำมาตย์นักน้อยเต้าใด พอฮู้ทราบข่าวแล้วก็บินปิ๊กมา มาบอกหื้อกับพญาสิงหราช พญายักษ์สิงหราช พญายักษ์สิงหราชก็จะเตรียมทัพโยธาจะไปปราบไปรบ ต๋อนนี้ก็เอาเฮือไปจ่อปู้นละ ตางองค์อมรินทร์พระอินทร์เจ้าฟ้า ฮู้ว่าผู้ตี้จะฮบผาบได้ ผู้ตี้จะสามารถปราบปรามยักษ์ได้ ก็คือปี้คนเก๊า ตึงสี่กุมารเนี่ย ก็คือนันทกุมาร ก็คือเจ้ากุมารคนเก๊า ไอ้เก๊า สั่งหื้อไปรบผาบ เปื้อจะแบ่งกั๋นไป ต๋อนนี้ก่ำลังหยั่งเจิงกั๋นละ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ พระธรรมเตสนาเรื่องจ๋ำปาสี่ต้น ก็ป๋งวางไว้แต่เพียงเต้าอี้ วันพูกก็ฟังกั๋นต่อเน่อ วันนี้ขอนำรายการจากญาติโยมไปก่อนเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง